হায় রে বা রিক্সা, আইজ তুমারও ধরিলিছে জানো, আর আমারও ধরিলিছে জানো। অউ তুমারে থইলাম ঘুরিয়া। ফুয়া অগু তো বড় অইছে, অগুরে বুঝাইয়া কাজ কামো দিতাম পারিনি। দেখি যাইছাই বাড়িত, আমারও জানো ধরিলাইছে। হায় রে হায়, আমার লাখান সুখ কেউরর নাই। বাফর হোটলো খাই, কাজ কামর দরকার নাই। আর সুখ মারাইও না বাবা। তে আমি এলকু করতাম কিতা? বাবা, ওবা চাও, নয় মিনন্দি গাড়ি বেজান বার অইছে, আর আমার রিস্কা ইখান এখন ইলা চলের না, আর মানু উঠইনও না রিস্কাত। তে ফুয়াইন বড় অইলে কিছু বাপ চাচা অকলর আশা ভরসা থাকে। এখন তুমি কাজ কামো যাও, আমার জানো ধরিলিছে, আমি আর পারিয়ার না। আমার লাখান বেকামিলা ফুয়ারে কেউ রাখবো নি কামো? কেনে রাখতো না দো, আমি মাতিয়া দিমু। তে কামর লাইন করি দেও আমারে। আও দো, আমি তুমারে কামর লাইন করি দিয়াই। আও। বাবা টক্কর আলী, মেস্তরি সাবে যেতা কইবা, তুমি খালি জি অয় জি অয় কইও। আচ্ছা, অইবো। আর মেস্তরি সাবর কথা উল্টাইও না। আচ্ছা। মেস্তরি সাহেব। জি। আমার ফুয়াগুতারে কামো দিতাম করিয়া অউ লইয়া আইলাম। আপনার অনো লাইন থাকলে অগুতারে কামো হারাইয়া রাখইন না। দেখো, আমার ফুয়াগুতা পড়িবার সময় পড়িছে না, আর এখন আমারও সংসার চলের না। অগুতারে তুমি কামো রাখো। আচ্ছা, কামো রাখতাম আমি, পয়লা থাকি 100 টেকা করি দিমু। আর কাম করি করি গিয়া লেমতেউ আমি বাড়াইয়া পয়সা দিমু। অইবো আচ্ছা, যেতা আপনে দেইন, যেতা আপনার খুশি। অয় তে তো আইজকে থাকি কামো লাগাই দিতাম। রাখইন, রাখইন, আমার ই বেটায় করবো। বাবা, তুমি করিও সুন্দর মতে। ধরো, অগু করো তুমি নানি। আর আমি আই গিয়া, হে? আচ্ছা, অইবো, অইবো। ওই বেটা যুগালি। ও কিতা মেস্তরি সাব? ইনো উঠিয়া কেনে নামাতায়? এখান এখান করি অনো সাফ করিয়া থো আনিয়া। ও আচ্ছা, অইবো। অনো নাম। অনো নি? এ, অনো অগু লো। অগু লইয়া নি? এ, অনো সুন্দর করি এখান এখান করি থো। এল তবিক। বুঝছি, কারবার হগুত লাগা লাগবো রে, হগুত নগদ পয়সা। ও ভাই, সারে। তুইন যাইতে কি না কিতা বিক্কো? না, না, কাম করিয়া খাইমু, আত পাও আছে। তে কাম কর, কাম কর। বেটায় তো মাল মারি লইয়া যারগি, বানা করি অন্তন হরতে লাগবো। ও মাই আমার, আইরে পেটো বেদনা করের, আমি যাইতাম গিয়া। যাইতে কি নি? ওই। তে যা, কাইল আগুই আইস। আচ্ছা, কাইল আগুই আইস। তুই না আইসাইন। অনো আয়, অনো কাম করছাইন আইয়া। অনো সুন্দর করি কাম কর। আমি অনো আছি, সুন্দর করি কাম কর। ভিক্ষা দাও, ভিক্ষা দাও, আম্মা গো। ও আম্মা, কেউ থাকলে ভিক্ষা দেও আমারে। সাজি ভিক্ষা দেও। তুইন তো হুদ্দা লেংড়ামি কর দে। আসলি ভিখারি তো হগু। রাখ তোরে মা পাওয়াইয়ার। এল তবিক। আমার খালি 2 টেকা নি। তুমি আসল ভিখারি না তো, তুমি অইলায় ডুপ্লিকেট ভিখারি। কে কইছে আমি ডুপ্লিকেট ভিখারি? তুমি নবঢং করদায়, যেন যাইবায় অউ মাত হুনবায়। যাও। ওই, ওই, হুনিয়া যা, ওই, হুনিয়া যা, হুনিয়া যা। কিতা বা? ওই, ইখান আমার এরিয়া তুই জানোস না নি? হ্যাঁ? অবায় দে, অগু নে। তুই নগর মানুষ বেটা, আর অগু অবায় দে, আর অগু ল। তোরে কিগে ভিক্ষা লাগাইছে? তুই অগু দে, অগু দে, অগু দে। ও ভাই, আমি গরিবরে মারিও না। উবা, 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 তোরে আমি। হই বেটা, তোরে আমি, হই, হই, আইজ মারিলিতাম, তোরে আমি আইজ ছাড়িতাম না। আর, আর, আমার এরিয়াত আইবে নি, আইবে নি, আইবে নি। খ, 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 আর আইবে নি। আমার এরিয়াত আর আইবে নি। যা, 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 ইনো, ইনো, বইতে পারতে না, যা। তালো পাইছি, পয়সাও পাইছি, সব নিতাম কি? কুন্তা দিতাম না তোরে, ফিরিয়া চাইস না, যা। ই গাঁওত আমি আর আইতাম না রে মাই, ই গাঁওত ডুপ্লিকেট ভিখারি বনি গেছইন। আমি যাইয়ার গিয়া, আমি আর জীবনে ই গাঁওত আইতাম না। সব লইয়া গেল গি রে। কিতা করতাম রে, বড় পেশাবো টানে ধরছে, ফিট গুন ফালাই দেই। সব বায় দেখিয়ার খালি, মানুষ তো দেখা যার না। পেশাবে যে জ্বালা দের, অত ভারি জিনিস লইয়া আর অভিনয় করবার কাম নাই। অনো থইয়া পেশাব করিলাই। কত আরাম পেশাবো। বেটা যুদি লেংড়া অয়, লাঠি ছাড়া কিলা পেশাব করা যায়? আইজ ইটা মারি মনে অয় মাথা ফাটাইলিতাম, লো। ওই কেগু রে, করগু রে? বাগি রে, এগু লেংড়া না, আমারে ধরিলিবো। কিতা রে বা টক্কর আলী, আইজ বড় রসে রঙে দেখি, কুনুবায় কাম উম ঘটাইছত নি? অয়, আইজকু আমি বেশ খুশি, এর লাগি তুমার ধারো আইছি। আইজ তুমার এগু কিছা হুনতাম। কিছা হুনতে নি? তে অবায় আয়, অনো বয় আইয়া। তে আও, বই গিয়া। বইছত নি? অয়, বইছি। হুনতে নি? অয়, হুনাও এগু। তে হুন। কও। বড় জিনিসের বড় বুদ্ধি, বড় গাছো খায়, আর গুমানে নিরোধর মার ফাটা মারা যায়। মাত হুনো চাইন তানর। ইতা আবার কিলা? বুঝতে নি তুই? অয়, বুঝতাম তো। অনো, হিদিন দিছে খেছা বাতাস। আর বাতাস দিয়া, অউ যে বাজারর বা। দেখছি। অতা আলিছে সড়ক মুখা। আর আতিয়ালা বেটা এগুয়ার অবায় দিয়া। আর হে লাগিগেছে গফো। আর আতিয়া কিতা করছে, টুট দি ধরিয়া বাঁশ অগুন চাপাইয়া তার ফাড়ার তলে পাঁচ ছয়টা হারাইছে। হারাইয়া, আর অউ তো বাজারর পাতা খার। বাদে? আর নিরোধর মার ফাটা বার অইছে। নিরোধর মার ফাটা বার অইয়া চাইয়া দেখলো রে, ই অলা ফুটানি করের আমার বাড়ির তলে আইয়া। রাখ। হেও কিতা করছে? বাঁশ এগু মাঝে থইয়া আর হেও পাতা খাওয়া লাগাই দিছে। বাদে কিতা অইছে? বাজারর পাতা। বাজারর পাতা যখন খাওয়া লাগাইলো, আতিয়া চাইয়া দেখলো, দেখরায় নি, ইও আমার লাগি ফুটানি করের। হে? হালা তোরে হিকাইলিতাম। হে দিছে উপরর বাঁশ এগু ছাড়িয়া, আর বাঁশে দিছে বাড়ি, আর ফেক অইছে, আর ফাটার অন্দগুর ছিড়িয়া গেছে নন্দপুর। আর বডি পড়ছে তুমার উত্তর মনপুর। কিতা কও, অলা অইতে পারে নি? না, অইতো না ইলা। থাকো তুমি, আমি যাইয়ার গি। যা, তোর পছন্দ লাগে না, যা হর। হায় রে টক্কর আলী, তুই তো আগর টক্কর আলী রইছত না, বদলি গেছত গিয়া। তোর বাপে রিক্সা চালাইয়া খাওয়াইছে, কত কষ্ট করিয়া, আর তুই ভিক্ষো লাগছত, নবঢং করতে না নি? রাখ, তোর বাপর লাগাল পাইয়ার আমি, তোর বাপর লাগাল পাইয়া সব মাত কইমু, জিগাইমু। ভাই, ভিক দেও না। ওই বেটা, মানুষ তো দেখতে দেখা যায় টনটনা। অতা ব্যবসা ছাড়, যেছা বালা এক কাজ কামো লাগ, বালা অইবো। দিলে দেও, অততা আমারে জ্ঞান দিও না। বালা মাতে মন্দ ধরে, অইলো, যা, হবায় যা। ভাই, সাহায্য উজ্জ দেও। ওই তুই নু বালা মানুষ রে, ভিক করস কিতার লাগি? আমার অসুবিধা তুমি বুঝতায় না রে বা, দিবার অইলে দিলাও। বুঝছি, তুই মানতে না। অউ লও টেকা। তুমি ডেইলি ডেইলি টেকা কানো পাও? রাজমিস্ত্রি কামো হুনলাম হাফতা ঘুরি আইলে টেকা দেইন। তুমি ডেইলি ডেইলি ই টেকা কান থাকি আনো? মালিকে আমার ট্যালেন্ট দেখিয়া ডেইলি ডেইলি পয়সা দেয় আমারে। বা, আমার ফুয়া তো ট্যালেন্ট আলা অইগেছে। আচ্ছা, তে যাই গিয়া। আচ্ছা তো বাবা, যাও, যাও। কত সুখে দিন যায় আমার, কত সুখে দিন যায় আমার, শুকরিয়া জানাই গো খুদা তোমার কাছে। শুকরিয়া জানাই গো খুদা তোমার কাছে। যাইগা এখন। মনে বড় জ্বালা। ও চাচি, না, তুরা সুন্দর করি ডাকি। ও আম্মা, আম্মা, আমি আইজ এক হাফতার তনে কুন্তা খাইছি না, আমারে কুন্তা কুন্তি দেও। আমার পেটর ভুকে আমার কেঁচু উচু মরি যাইতরা। আমারে দিও না, কমসে কম আমার কেঁচু কুন্তারে দিয়া বাঁচাও। কে রে বা কে? কিতা অইছে? ভিক দিলে তো আমি দিতাম বা, চাচি মারাও কিতা? আইজ এক হাপ্তা অইগেছে তুমার চাচি নাই। ও মাই, চাচি নাই নি? আমি আইলেউ চাচিয়ে ঠান্ডা বাদ দি চা দিতা। আইয়া আরো লগে 100 টেকা দিতা। দূর বেটা, তোর চাচি নাইওর গেছইন বেটা, মরছইন না। আমি আর হুনছি মারা গেছইন। অনে 100 টেকা। হে, যাইগি তে চাচি। যাও। আইজ তো 3 দিনকুর রুজি অইগেছে, অনো বইয়া বাতাস খাই। বই অনো, আরাম করি। অত সুন্দর লুঙ্গি, হারাই দেই। দূর, হামায় না কিতার লাগি। ঘুমারায় নি মামু, ঘুমাও। আইজ তুমার ব্যাগ নেওয়া লাগে। নাকো তেল দিয়া ঘুমাও। ওই, ওই, চুরে আমার হাবুইতে লইয়া যারগি রে, আমার হাবুইতে লইয়া যারগি রে। উবা, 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 উবা বেটা, উবা। আমার সব নিল চুরে, আগে তো জানি না চুরায় আমার আশেপাশে আছে। আইজ তোর বাপর লাগাল পাইয়া আমি সবতা কইতাম, সবতা কইমু। কানো রে বা রুফাউল্লাহ। কিতা দো? তুমি অবায় আও চাইন, তুমার লাগি জরুরি কথা আছে। হুনো রে বা রুফাউল্লাহ। তুমার ফুয়া ইগু কিতা করে ইতা? তুমি কত কষ্ট করি খাইলায়, রিক্সা চালাইলায়, আর মানষে কত মান সম্মান দিলা তুমারে, আর তুমার ফুয়া গিয়া ভিক করে। ইতা কও চাইন কিতা ইজ্জতো ধরের না নি? ইতা হাছাউ কইতরা নি আপনে? ইতা কিতা মাতস রে বেটা? তে তো মেস্তরির মাতও ঠিক আছে। মেস্তরিয়েও আমারে কইছে তুমার ফুয়ায় অলা অলা অতা করের। তে এখন আমি এক কাম করি, আপনার মাত যেহেতু সঠিক অইছে, আমি এখন যাই চাই। আইজ তার একদিন কি আমার একদিন। ও, ওগুরে কিছু শাসন দিও। আমি শাসন দিমু। খুব ভালা করি। ও দেখবায় তুমি তাইন। একেবারে উটকি উড়িয়া বেড়াইয়া দিও। মাজন সাব, আমারে কুন্তা দিয়া সাহায্য করো। তুমি তো সুস্থ সবল ব্যক্তি, তুমি কি ভিক্ষা করো? আমি চোখে দেখি না। তুমি চোখে দেখো না? না। সত্যি চোখে দেখো না? চোখে দেখি না। সত্যি অন্ধ কি না একবার পরীক্ষা করে দেখি। তাহলে এই নাও 500 টাকা। ইখান তো কাগজ। এটা কাগজ, তুমি কি রকম দেখলে? তুমি তো অন্ধ বলেছিলে। আমি গন্ধ পাইছি। গন্ধ পেয়েছো? আমি তোমার অনেক অভিযোগ পেয়েছি, তুমি তো অন্ধ নয়, তুমি একজন সুস্থ সবল ব্যক্তি। আমি চোখে দেখি না তো। তুমি চোখে দেখো না? আমি জানি তুমি চোখে দেখো। তুমি জানো ভিক্ষা করা ভালো নয়। তুমি একজন সুস্থ ব্যক্তি, কাজ করে খেতে পারো। তুমি যদি ভিক্ষা করো তাহলে তোমার ছেলে মেয়ে কি করবে? লোকের সামনে মুখ দেখাতে পারবে না। তুমি এটা বুঝো না? ভবিষ্যৎ অন্ধকার হয়ে যাবে ওদের। পড়াশোনা করবে না, বলবে আমাদের বাবা ভিক্ষা করেছে, আমরাও ভিক্ষা করে চলবো। এভাবে চলবে কি? এরকম তোমার জীবন অন্ধকার হবে। যারা অরিজিনাল ভিক্ষুক তারা ভিক্ষা পাচ্ছে না তোমাদের মতো লোকের কারণে। এত কিছু বলেছি যখন, তাকে একটা কাজের লাইন দিয়ে দিই। শোনো, তোমাকে একটা কাজ দিচ্ছি, করবে? আমার আরও একটা দোকান আছে, সেই দোকানে কাজ করবে? প্রথম মাস থেকে তোমাকে 8000 করে স্যালারি দেব, পরের মাস থেকে আরও বাড়িয়ে দেব, করবে? করমু মাজন সাব। আসলাম, ওদিকে আসো। আমরা যারা ব্যবসায়ী আছি, এদের মতো লোকেরে যদি কাজ দেই, তাহলে অনেক উপকার হবে, বেকারত্ব দূর হবে, ভিক্ষা করবে না। এই জন্য তাকে আমাদের অন্য দোকান আছে, সেই দোকানে কাজে লাগিয়ে দাও। ঠিক আছে দাদা। তুমি অনো আইয়া ভিক কররায় নি? সারা জীবন আমি রিক্সা চালাইছি, তবু ভিক করছি না। আর তুমি খালি ভিক করতায় গাঁও গাঁও, খবর পাইছি আমি। আর ভিক করবায় নি? কও, কও। দাঁড়াও, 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 দাঁড়াও। মেরে ধরে সমস্যার হাল হয় না। আমরা ওকে কাজ দিয়েছি, আজ থেকে ও আর ভিক্ষা করবে না। এখন থাকি আমরার আরেক দোকানো কাম পাইছে, কাম করবো। অয়, অয়, দাদায় দিয়া দিছইন। আর মেরে ধরে কোনো লাভ হবে না। কিতা দিয়া আপনারে ধন্যবাদ জানাইতাম। আপনারার মতো যুদি ব্যবসায়ী এই সমাজো থাকইন, তাহলে যারা ভিখারি আছইন, তারা আর এইরকম ভিক করতা না, তারা সুন্দরে সংসার করিয়া খাইবা, চলবা। ঠিক আছে, ওকে আমরা কাজ দিয়েছি, আপনি চিন্তা করবেন না, ও আর ভিক্ষা করবে না। আর আমরা যারা আরও ব্যবসায়ী আছি, এরকম গরিব অসহায় লোকদের যদি সাহায্য করি, তাহলে ওরা অনেক উপকার পাবে। ঠিক আছে দাদা, আপনে একটু খেয়াল করবা আমার ছেলেটারে। ঠিক আছে। খেয়াল করবা। ওকে।